달밤설화와 함께 또 한 번 달빛 아래에서 만나겠습니다. 옛날 옛적 깊은 산골 마을에 형제 둘이 살고 있었습니다. 형과 동생 둘뿐인 형제였지요. 부모님이 일찍 돌아가신 후 형제는 서로 의지하며 살아왔습니다. 하지만 세월이 흐르면서 두 사람의 모습은 점점 달라져 갔습니다. 동생은 부지런하고 착한 청년이었습니다. 해가 뜨기 전에 일어나 마당을 쓸고 아침밥을 짓고 산으로 나무를 하러 갔지요. 저녁이면 밭에서 채소를 가꾸고 이웃들이 부탁한 일도 마다하지 않았습니다. 비록 가난했지만 동생의 얼굴에는 언제나 맑은 미소가 떠나지 않았습니다. 하지만 형은 달랐습니다. 형은 게으름을 피우기 일쑤였고 술을 좋아해 번번이 빚을 졌습니다. 동생이 어렵게 번 돈마저 형은 술값으로 써버리곤 했지요. 그러면서도 형은 한 번도 미안하다는 말을 하지 않았습니다. 오히려 동생에게 소리를 지르고 더 많은 돈을 가져오라고 다그쳤습니다. 동생은 그런 형을 보며 가슴이 아팠지만 형제인데 어쩌겠습니까? 그저 묵묵히 형을 보살폈습니다. 그러던 어느 봄날이었습니다. 동생은 아침 일찍 지게를 지고 산으로 향했습니다. 봄볕이 따사롭게 내리쪼이고 산새들이 지저귀는 소리가 정겹게 들려왔지요. 계곡물 소리를 들으며 산길을 오르던 동생은 문득 이상한 소리를 들었습니다. 희미하게 들려오는 울음소리였습니다. 동생은 소리가 나는 쪽으로 조심스럽게 다가갔습니다. 덤불 사이로 들어가 살펴보니 커다란 바위 틈에 흰여우 한 마리가 쓰러져 있었습니다. 여우의 뒷다리에서는 피가 흘러내리고 있었고 눈은 가늘게 감겨 있었습니다. 숨소리도 가늘고 약했지요. 아마도 사냥꾼의 덫에 걸렸다가 간신히 빠져나온 것 같았습니다. 동생은 여우를 보며 가슴이 저렸습니다. 어머나, 이 불쌍한 것을 어쩐다. 이대로 두면 죽을 텐데. 동생은 조심스럽게 여우를 들여다보며 말했습니다. 겁먹지 마렴. 내가 너를 도와줄게. 아프겠지만 조금만 참아. 동생은 자신이 입고 있던 옷을 벗어 여우를 감싸 안았습니다. 여우는 처음엔 두려움에 몸을 떨었지만 동생의 따뜻한 손길을 느끼자 조금씩 긴장을 풀었습니다. 지게에 나무를 싣는 대신 동생은 여우를 조심스럽게 품에 안고 산을 내려왔습니다. 산길은 험했지만 동생은 여우가 다치지 않도록 한 걸음 한 걸음 신중하게 내딛었습니다. 집에 도착한 동생은 서둘러 여우를 따뜻한 방 한 구석에 눕혔습니다. 깨끗한 물로 상처를 씻어내고 약초를 지시겨 상처에 발라주었습니다. 여우는 고통스러운 듯 낮게 신음했지만 동생의 손길을 피하지 않았습니다. 마치 이 사람이 자신을 해치지 않을 거란 걸 아는 것처럼 말이지요. 동생은 부드러운 천으로 여우의 상처를 정성껏 감아주었습니다. 그리고 밥을 지어 그릇에 담아 여우 앞에 놓았습니다. 맑은 물도 한 대접 떠다 주었지요. 배고플 텐데 조금 먹어봐. 물도 마시고. 하지만 여우는 음식을 쳐다보지도 않았습니다. 너무 지쳐 있었던 것이지요. 동생은 밤새 여우 곁을 지켰습니다. 이불을 덮어주고 때때로 상처를 확인하고 열이 나지 않는지 여우의 이마에 손을 대어 보았습니다. 형이 방 밖에서 무슨 일이냐고 소리쳤지만 동생은 대답도 하지 않고 여우만 돌보았습니다. 다음 날 아침이 밝았습니다. 동생이 눈을 뜨니 여우가 고개를 들고 자신을 바라보고 있었습니다. 그 눈빛은 어제와 달리 또렷했고 무언가를 말하고 있는 것 같았습니다. 동생은 미소를 지으며 다시 밥과 물을 가져왔습니다.
이번엔 여우가 조심스럽게 물을 핥기 시작했습니다. 그리고 밥도 조금씩 먹었지요. 그래, 그렇게 조금씩 먹으면 돼. 그래, 그렇게 조금씩 먹으면 돼. 천천히, 천천히. 그렇게 며칠이 흘렀습니다. 동생은 매일 아침 산에 가기 전에 여우의 상처를 확인하고 새 약을 발라주었습니다. 저녁이면 맛있는 밥을 지어 먹이고 밤이면 이불을 덮어주며 이야기를 들려주었습니다. 여우는 날이 갈수록 기운을 되찾았습니다. 일주일쯤 지나자 여우는 방 안을 천천히 걸어 다닐 수 있게 되었습니다. 상처도 아물기 시작했고 흰 털에도 윤기가 돌았습니다. 신기한 일은 그 다음부터였습니다. 여우는 동생 곁에 꼭 붙어 다니기 시작했습니다. 동생이 부엌에 가면 따라가고 마당에 나가면 뒤를 쫓았습니다. 동생이 앉으면 그 발치에 앉아 꼬리를 살랑살랑 흔들었지요. 동생이 일을 하면 여우는 곁에 조용히 앉아 그 모습을 지켜보았습니다. 가끔은 동생의 손을 살며시 핥기도 했습니다. 동생은 그럴 때마다 여우의 머리를 쓰다듬어 주었습니다. 너도 고맙구나. 네가 이렇게 건강해져서 나도 기뻐. 여우는 꼬리를 더욱 힘차게 흔들었습니다. 그 모습은 마치 정말 고맙습니다. 은혜를 잊지 않을게요 하고 말하는 것 같았습니다. 봄 햇살이 창문을 통해 들어와 동생과 여우를 비추었습니다. 그 순간은 참으로 평화롭고 따뜻했습니다. 하지만 이 평화는 그리 오래가지 못했습니다. 욕심 많은 형의 눈에 여우의 아름다운 흰 털이 들어오기 시작했으니까요. 동생이 여우를 돌보는 동안 형은 방 밖에서 그 모습을 지켜보고 있었습니다. 처음엔 그저 귀찮은 동물 하나가 늘었다고만 생각했습니다. 하지만 여우가 건강을 되찾고 윤기 나는 흰 털을 드러내자 형의 눈빛이 달라지기 시작했습니다. 어느 날 저녁이었습니다. 형은 술을 마시다가 문득 여우를 물끄미 쳐다보았습니다. 촛불 아래에서 빛나는 여우의 흰 털이 형의 눈에 들어왔습니다. 그 순간 형의 머릿속에는 오직 한 가지 생각만 가득 찼습니다. 저 털, 저 고운 흰 털을 팔면 돈이 되겠구나. 형은 다음 날 장에 나가 털값을 물어보았습니다. 여보게, 흰 여우 털이 얼마나 하는가? 장사치는 눈을 빛내며 대답했습니다. 흰 여우 털이라고? 그거 귀한 물건인데. 털 한 줌이면 술 서너 병은 넉넉히 살 수 있지. 형의 눈에 욕심이 가득 차올랐습니다. 그날 밤 형은 잠들기를 기다렸습니다. 동생이 깊이 잠든 것을 확인하고 형은 살금살금 여우가 누워있는 방으로 들어갔습니다. 여우는 구석에서 조용히 잠들어 있었습니다. 달빛이 창문으로 들어와 여우의 흰 털을 비추고 있었지요. 형은 숨을 죽이며 천천히 여우에게 다가갔습니다. 그리고 조심스럽게 꼬리털 몇 가닥을 쥐었습니다. 슥! 털이 뽑히는 소리가 작게 들렸습니다. 여우는 잠결에 몸을 움찔했지만 곧 다시 잠이 들었습니다. 형은 안도의 한숨을 쉬며 털을 품속에 감추고 방을 빠져나왔습니다. 다음 날 아침 형은 그 털을 가지고 장으로 향했습니다. 이거 얼마나 주겠나? 장사치는 털을 자세히 살펴보더니 고개를 끄덕였습니다. 좋은 물건이네. 이 정도면 술 2병 값은 주지. 형은 술을 받아들고 흐뭇한 표정을 지었습니다. 그 술맛이 어찌나 달던지 형은 곧 다시 털을 훔칠 생각을 했습니다. 어차피 동생은 모르는데 조금씩만 뽑으면 되겠지. 처음엔 며칠에 한 번씩이었습니다.
하지만 술맛을 아는 형은 점점 더 자주 털을 훔쳤습니다. 이틀에 한 번, 그러다 매일 밤. 여우의 아름답던 꼬리는 점점 듬성듬성해졌습니다. 처음엔 눈에 잘 띄지 않았지만 시간이 지나자 확연히 달라진 모습이 되었습니다. 윤기나던 흰 털은 군데군데 빠져 있었고 꼬리는 볼품없이 홀쭉해졌습니다. 그뿐만이 아니었습니다. 털이 계속 뽑히자 여우는 점점 기운을 잃어갔습니다. 예전처럼 동생을 따라다니지도 못했고 밥도 제대로 먹지 못했습니다. 하루 종일 구석에 웅크리고 누워만 있었지요. 여우의 눈빛도 흐려졌습니다. 한때 또렷하고 영롱하던 눈은 이제 생기를 잃고 축 처져 있었습니다. 가끔 작게 신음하기도 했는데 그 소리가 얼마나 애처롭던지 동생은 그런 여우를 보며 가슴이 찢어지는 것 같았습니다. 여우야, 왜 이러니? 며칠 전까지만 해도 괜찮았잖아. 동생은 여우의 몸을 살펴보았습니다. 그리고 깜짝 놀랐습니다. 꼬리에서 털이 많이 빠져 있었고 피부가 드러나 있었던 것입니다. 이게 어찌된 일이지? 누가 이렇게 만든 거야? 동생은 밤낮으로 여우를 돌보았습니다. 산에 올라가 귀한 약초를 캐어 다려 먹이고 부드러운 천으로 몸을 닦아주고 따뜻한 물에 불린 밥을 조금씩 먹였습니다. 하지만 여우의 상태는 나아지지 않았습니다. 오히려 날이 갈수록 더 쇠약해져 갔습니다. 숨소리도 가늘어지고 눈도 거의 뜨지 못했습니다. 그런데 형은 여전히 멈추지 않았습니다. 술에 취한 형은 밤마다 여우에게 다가가 털을 뽑았습니다. 여우가 아파서 신음해도 몸을 떨어도 형은 아랑곳하지 않았습니다. 어차피 죽을 거 조금 더 뽑아도 괜찮겠지. 욕심은 끝이 없었습니다. 형은 이제 꼬리뿐만 아니라 등과 다리의 털까지 뽑기 시작했습니다. 여우의 몸은 여기저기 털이 뜯긴 자국으로 가득했고 피부는 벌겋게 상처가 나 있었습니다. 어느 날 밤 형은 술에 취해 비틀거리며 방에 들어왔습니다. 흐흐. 오늘은 좀 더 많이 가져가야지. 형이 여우에게 손을 뻗는 순간 여우가 작게 울었습니다. 낑. 그 소리는 고통과 슬픔이 가득한 울음이었습니다. 하지만 형은 그 소리를 듣고도 손을 거두지 않았습니다. 그날 밤 형은 그 어느 때보다 많은 털을 뽑아갔습니다. 다음 날 아침 동생이 여우를 보았을 때 여우는 거의 움직이지 못했습니다. 숨만 간신히 쉬고 있을 뿐 몸은 차갑고 털은 거의 다 빠져 있었습니다. 안 돼. 여우야, 정신 차려. 제발. 동생은 여우를 품에 안고 눈물을 흘렸습니다. 하지만 그런 동생의 모습을 보며 형은 또 다른 생각을 하고 있었습니다. 이대로 죽기 전에 아예 여우를 팔아버리면 어떨까? 형의 눈빛이 더욱 어두워졌습니다. 욕심은 이제 더 이상 멈출 수 없는 괴물이 되어 있었습니다. 그리고 그 욕심은 곧 끔찍한 결과를 가져오게 될 것이었습니다. 며칠째 비가 내리던 초가을의 새벽, 산자락 아래 작은 초가집 안은 적막했습니다. 동생은 부엌 구석의 집자리에 누워있는 흰여우를 바라보며 말없이 손을 모았습니다. 그토록 고왔던 여우의 털은 군데군데 빠져 있었고 눈빛은 흐릿하게 흐려져 있었습니다. 도대체 왜 이렇게 된 걸까? 동생은 여우의 몸을 덮어주던 손을 떨며 속으로 중얼거렸습니다. 며칠 전까지만 해도 여우는 꼬리를 흔들며 동생의 뒤를 따랐는데 이제는 숨소리조차 희미해져만 갔습니다.
동생은 혹시 여우가 어디 다친 곳이 있는지 살펴보려 했지만 여우는 힘없이 고개를 돌려 눈을 감았습니다. 그 모습이 마치 그냥 조용히 쉬게 해달라 말하는 것 같았습니다. 그날 밤 동생은 뜬 눈으로 밤을 지새웠습니다. 여우가 조금이라도 편히 숨 쉴 수 있도록 부엌문을 닫고 불씨를 살짝 피웠습니다. 그리고는 아궁이 옆에 쪼그려 앉아 약초 꾸러미를 꺼냈습니다. 그건 오래전 돌아가신 어머니가 남겨주신 약초들이었습니다. 이건 피를 맑게 하고 저건 기운을 돋워주지. 어머니의 목소리가 귓가에 들리는 듯 했습니다. 동생은 작은 솥에 약초를 넣고 물을 부었습니다. 그 향이 방 안에 천천히 퍼졌습니다. 새벽녘 동생은 한 모금의 약을 떠서 식힌 뒤 여우의 입가에 가져다 대었습니다. 하지만 여우는 고개를 돌리고 삼키지 못했습니다. 입가에 약물이 흘러내리며 흰 털을 적셨습니다. 동생의 눈에 눈물이 맺혔습니다. 여우야, 제발 조금만 더 버텨줘. 내가 널 살릴게. 그는 여우의 머리를 쓰다듬으며 낮게 속삭였습니다. 그러자 여우의 눈꺼풀이 천천히 떨렸습니다. 희미한 눈빛이 잠시 동생을 바라보더니 살짝 꼬리를 흔들었습니다. 그 작은 몸짓이 마치 괜찮다, 나는 내 마음을 안다는 듯 했습니다. 그날 오후 동생은 여우를 살리기 위해 산으로 향했습니다. 비에 젖은 산길은 미끄럽고 위험했지만 그는 멈추지 않았습니다. 반드시 약초를 구해와야 해. 여우는 나를 믿고 있으니까. 그의 눈빛엔 결의가 서려 있었습니다. 산 깊은 곳, 그는 오래된 바위 틈 사이에서 푸른 빛의 약초를 발견했습니다. 이건 어머니가 말씀하셨던 영혼을 살리는 산령초야. 동생은 그것을 캐서 품에 안고 숨을 헐떡이며 산길을 내려왔습니다. 하지만 집에 돌아와 보니 여우의 숨소리는 더욱 약해져 있었습니다. 동생은 떨리는 손으로 약을 다리고 그 향이 방 안에 퍼지자 여우를 꼭 끌어안았습니다. 여우, 백이야, 미안해. 내가 더 일찍 알아챘어야 했는데. 너의 고통을 보고도 나는 아무것도 몰랐구나. 동생의 눈에서 눈물이 떨어져 여우의 이마에 닿았습니다. 그 눈물은 뜨거웠고 오래 쌓였던 죄책감처럼 무거웠습니다. 그 순간 여우의 몸이 살짝 떨리며 작게 신음했습니다. 그때 문득 동생은 이상한 점을 느꼈습니다. 여우의 꼬리 주변에 상처가 줄처럼 나 있던 것입니다. 털이 고르게 빠진 것이 아니라 마치 누군가가 손으로 뜯어낸 듯 했습니다. 설마 동생의 머릿속에 형의 모습이 스쳤습니다. 요 며칠 술에 취해 다니던 형, 그리고 새로 생긴 이상한 돈 냄새. 형님이 한 건가요? 설마 형님이 이 아이 털을 뽑은 건가요? 그는 고개를 숙였지만 곧 고요히 여우를 안았습니다. 분노보다 먼저 찾아온 것은 깊은 슬픔이었습니다. 이 아이가 얼마나 아팠을까? 그는 손끝으로 여우의 상처를 어루만졌습니다. 그날 밤 형은 또 술에 취해 비틀거리며 돌아왔습니다. 방 안의 불빛을 보고 투덜대며 문을 열던 형은 여우 곁에서 약을 다리는 동생을 보고 잠시 멈췄습니다. 여우는 미약한 숨을 몰아쉬며 눈을 감고 있었습니다. 아직도 그 짐승을 살리겠다고 이러냐? 그런 걸 살려서 뭐 하겠어? 죽은 털이 더 감나가. 그 말에 동생의 눈빛이 바뀌었습니다. 형님, 정말 형님이 그랬어요? 그 한마디에 형은 잠시 시선을 피했습니다. 술 기운이 돌던 그의 얼굴엔 죄책감과 불안이 엇갈렸습니다. 그게 뭐? 몇 가닥 뽑은 거 가지고 그러냐?
이놈 때문에 내가 얼마나 고생했는데. 동생은 아무 말도 하지 않았습니다. 그저 여우의 이마에 손을 얹고 조용히 눈을 감았습니다. 방 안은 조용했고 밖에서는 빗소리가 들렸습니다. 잠시 뒤 동생의 어깨가 천천히 떨리기 시작했습니다. 그 떨림이 울음으로 번지고 목에서 흐느낌이 새어나왔습니다. 여우야, 미안하다, 미안해. 그 울음은 형의 귀에도 여우의 마음에도 그리고 이 마을의 살령에게도 닿은 듯 했습니다. 그날 이후 동생은 매일같이 산에 올랐습니다. 새벽이면 약초를 캐고 밤이면 여우 곁을 지켰습니다. 그의 손끝에는 여우의 숨결이 남아 있었고 그의 눈빛에는 어머니가 남긴 따뜻한 자비가 깃들어 있었습니다. 여우의 몸은 여전히 약했지만 어느 순간부터 동생이 다가오면 살짝 눈을 뜨며 꼬리를 움직였습니다. 그건 살아있다는 작은 신호였습니다. 그리고 동생은 그 작고 희미한 신호 하나에 세상을 다 얻은 듯 미소를 지었습니다. 그래, 괜찮아질 거야. 너도, 형님도, 우리 모두 다시 살아날 거야. 그날 밤 마을에는 낮부터 내리던 비가 더욱 거세게 퍼부었습니다. 바람은 창호를 때렸고 산에서는 천둥이 구름을 찢어 울부짖었습니다. 초가집 안 동생은 약초를 다리고 있었습니다. 하지만 그 시각 형은 이미 마을 뒤편 산길로 향하고 있었습니다. 허름한 외투를 걸치고 품 안에는 조그만 자루가 들려 있었지요. 자루 속에서는 희미한 울음이 새어나왔습니다. 그건 분명 여우의 소리였습니다. 형의 눈빛은 어둠 속에서도 탐욕으로 번뜩였습니다. 며칠째 술을 못 마신 그에게 여우는 마지막 희망이자 돈줄이었습니다. 이놈만 장터에 넘기면 술 한 병에 고기까지 먹겠지. 그는 중얼거리며 비를 맞은 채 산길을 올라갔습니다. 길은 질퍽했고 안개는 짙었습니다. 형의 발이 진창에 빠질 때마다 자루 속 여우는 미약하게 몸을 움직였습니다. 조용히 안 해. 잠깐만 참고 가면 돼. 형은 성급하게 자루를 움켜쥐었습니다. 여우의 눈빛이 그 틈으로 번쩍 비쳤습니다. 그건 마치 그만하라는 무언의 경고 같았습니다. 그러나 형은 멈추지 않았습니다. 그는 점점 더 깊은 산속으로 걸어 들어갔고 멀리서 폭포 소리와 천둥이 한데 섞여 귀를 울렸습니다. 그는 잠시 숨을 고르며 비를 닦았고 그때 낭떠러지 끝에 걸쳐진 좁은 나무 다리를 보았습니다. 이 길만 건너면 장터로 가는 지름길이지. 형은 중얼거리며 자루를 고쳐들었습니다. 하지만 비에 젖은 나무 다리는 미끄러웠고 발밑의 흙은 점점 무너져 내리고 있었습니다. 한 발 또 한 발 형이 조심스레 다리를 건너려던 그때 천둥이 요란하게 울리며 세상이 하얗게 번쩍였습니다. 놀란 형은 중심을 잃었고 발밑의 다리가 꺾이며 그는 그대로 낭떠러지 아래로 미끄러졌습니다. 으아! 형의 비명이 산속을 울렸습니다. 그는 본능적으로 자루를 꽉 끌어안은 채 겨우 바위 끝을 붙잡았습니다. 비는 여전히 쏟아지고 소나기는 미끄러져 갔습니다. 죽음이 코앞이었습니다. 안 돼, 살려줘, 제발. 안 돼, 살려줘, 제발. 그 순간 자루 안에서 여우가 몸부림쳤습니다. 자루가 터지며 흰빛이 번쩍였고 여우는 비에 젖은 몸으로 절벽 위로 뛰어 올랐습니다. 그의 눈은 번개처럼 날카롭게 빛났습니다. 그리고 여우는 빗속을 헤치며 산 아래로 달려가기 시작했습니다. 집에서는 동생이 잠에서 깼습니다. 밖에서 들려오는 낯선 울음소리에 가슴이 쿵 내려앉았습니다. 이건 여우 울음소리야?
그는 등불을 붙잡고 밖으로 나왔습니다. 여우는 분명했습니다. 몸은 이미 흙투성이었고 꼬리털은 거의 젖어 있었습니다. 그럼에도 불구하고 여우는 멈추지 않았습니다. 마치 따라오라는 듯 동생의 앞에서 잠시 멈춰 섰다가 다시 어둠 속으로 뛰어들었습니다. 백이야, 어딜 가는 거니? 형님이 있는 거야? 여우는 대답 대신 울음소리로 답했습니다. 그 울음은 산골짜기를 울리고 천둥 속에서도 또렷하게 들렸습니다. 동생은 등불을 들고 여우의 뒤를 쫓았습니다. 비에 젖은 흙길을 넘어 나뭇가지를 헤치며 그는 마치 꿈속을 걷는 듯 했습니다. 얼마 후 절벽가에 도착했을 때 동생은 그곳에서 놀라움에 말을 잃었습니다. 형이 바위에 매달린 채 손끝으로 간신히 버티고 있었던 것입니다. 비는 여전히 퍼붓고 아래는 까마득한 절벽이었습니다. 형님, 거기 계세요? 손 내밀어요. 형은 떨리는 목소리로 대답했습니다. 동생아, 나 좀 살려다오. 내가 잘못했어. 그 순간 여우가 형의 옷자락을 물고 끌어올리려 했습니다. 동생은 온 힘을 다해 손을 내밀어 형의 팔을 붙잡았습니다. 비바람이 그들의 몸을 때렸지만 세 사람의 손이 이어진 그 순간 마치 하늘이 울음을 멈춘 듯 잠시 천둥이 멎고 세상이 고요해졌습니다. 그리고 마침내 형이 절벽 위로 올라왔습니다. 그는 땅바닥에 엎드린 채 한동안 말을 잇지 못했습니다. 비에 젖은 여우가 그의 곁에 앉아 가느다란 숨을 몰아쉬고 있었습니다. 이놈이 날 살렸단 말이냐? 형의 눈에서 눈물이 흘러내렸습니다. 그 눈물은 빗물과 섞여 흙으로 스며들었습니다. 한참 동안 그는 말없이 여우를 바라보다가 무겁게 고개를 숙였습니다. 그의 입술이 떨렸고 낮게 흘러나온 한마디가 빗소리에 실려 퍼졌습니다. 미안하다, 정말 미안하다. 그때 여우는 조용히 눈을 감았다가 천천히 고개를 들어 하늘을 바라보았습니다. 비는 조금씩 잦아들었고 구름 사이로 희미한 달빛이 비쳐왔습니다. 그 빛은 세 사람 형과 동생 그리고 여우의 얼굴 위를 따뜻하게 비추었습니다. 절벽 사건 이후 산골 마을에는 다시 평화가 찾아왔습니다. 비바람이 멎고 하늘에는 부드러운 달빛이 흘러내렸습니다. 형은 그날의 공포와 자신의 탐욕을 떠올리며 깊이 반성했습니다. 동생은 여전히 조용히 여우를 안고 있었고 흰 여우는 힘없이 고개를 들어 형을 바라보았습니다. 그 눈빛 속에는 살아있음에 대한 감사와 동시에 사람을 믿는 마음이 담겨 있었습니다. 며칠간 형은 여우의 곁을 지켰습니다. 그는 술을 끊고 손수 산속 약초를 캐어 여우의 상처에 발랐습니다. 풀잎을 삶아 달인 물로 몸을 닦아주고 약초를 갈아 반죽하여 꼬리와 다리에 정성껏 발랐습니다. 동생은 조용히 형을 지켜보며 여우를 돌보는 형의 마음이 진심임을 느꼈습니다. 형님, 이제 괜찮아요. 백이도 기운을 차리고 있어요. 형은 여우를 바라보며 낮게 흐느꼈습니다. 정말 미안하다. 내가 널 괴롭혔구나. 그의 목소리에는 후회와 죄책감, 그리고 새로운 결심이 섞여 있었습니다. 그날 이후 형은 단 한 번도 여우에게 손을 대거나 욕심을 내지 않았습니다. 시간이 흐르면서 여우는 서서히 회복했습니다. 빠져있던 하얀 털은 조금씩 다시 자라났고 예전처럼 동생의 뒤를 졸졸 따라다니며 꼬리를 흔들었습니다. 동생과 형은 함께 약초를 캐며 산속을 누볐습니다.
그들은 각자 집을 떠나 여우와 함께 자연 속에서 살아가기로 마음먹었습니다. 형제는 약초꾼으로서 점점 마을 사람들에게 알려지기 시작했습니다. 그들은 병든 사람을 돕고 상처 입은 동물들을 돌보며 작지만 따뜻한 평화를 나누었습니다. 마을 사람들은 형의 변화를 놀라워했고 동생과 여우를 보며 감사의 마음을 전했습니다. 정말 놀라워라. 예전에는 탐욕만 부리던 형이 이렇게 달라질 줄이야. 형은 웃음을 되찾았고 동생과 함께 산길을 누비며 약초를 캐는 일을 즐겼습니다. 여우도 점점 건강해지며 그들의 곁을 떠나지 않았습니다. 그들은 서로를 의지하며 비와 바람 속에서도 서로의 손을 놓지 않았습니다. 여우가 회복하면서 형과 동생의 삶에도 변화가 생겼습니다. 형은 욕심 대신 감사와 책임을 배웠고 동생은 끝까지 선한 마음으로 여우를 지켰습니다. 그들의 작은 집 주변에는 향기로운 약초가 자라고 동물들과 사람들 모두가 편안히 머물 수 있는 평화로운 공간이 되었습니다. 이제야 알겠구나. 생명은 돈보다, 욕심보다 소중하구나. 맞아요, 형님. 백이도 우리도 모두 행복해야죠. 그렇게 형제와 여우는 오랫동안 함께 살았습니다. 여우는 그들에게 은혜를 베풀었고 형과 동생은 그 은혜를 마음 깊이 새겼습니다. 산골 마을 사람들은 그 이야기를 오래도록 전했습니다. 욕심은 화를 부르고 은혜는 반드시 돌아온다. 그 말은 세대를 넘어 전해 내려왔고 형제와 여우가 보여준 사랑과 정성은 사람들의 마음에 오래도록 남았습니다. 그리고 매년 초가집 앞 작은 연못가에는 여우의 흰 털이 햇살을 받아 반짝였습니다. 그 빛은 살아있음을 그리고 은혜가 결코 사라지지 않음을 알려주는 듯 했습니다. 백이야, 우리 앞으로도 늘 함께하자. 그래! 이번 생엔 절대 놓치지 않을 거야! 그리하여 형제와 여우는 자연 속에서 평화롭게 살아갔습니다. 그들의 삶은 욕심 대신 사랑과 책임, 은혜와 감사로 가득 찼습니다. 그리고 산골 마을에는 오래도록 그들의 이야기가 전해 내려왔습니다. 달밤설화 구독, 좋아요, 알림 설정 부탁드립니다. 감사합니다.